괜히 막 센 척 하려고 나도 벌어 이러면서 이게 카드 막 항상 쓰고 했는데 이 친구한테 카드를 줬어? 예, 근데 이제 저는 그 신용카드를 처음 받아봤어요. 부모님한테도 안 받아봤는데 그래야 이제 나중에 의미야? 그거라도 받을 수 있잖아요. 나중에 헤어질 때 그거를 돌려받을 수 있어서 한 번 더 볼 수 있는 그 기회를 만들려고 했던 것 같아요. 근데 제가 진짜 이거는 뭐 창피한 얘기가 아니라 너무 예쁜 명품 지갑이 있는 거예요. 2개 세트로. 그래서 이제 이거 사진 찍어서 제이슨 씨한테 어떻게 너무 예쁘지 않니? 갖고 싶지? 막 이렇게 했어요. 그러니까 싫다고 자기. 저는 사실 굳이 이걸 내가 선물 지금 필요하지도 않을 것 같고. 근데 그동안에 어떤 남성분들은 혹시 다른 모양 좀 보여줄 수 있나요? 바잉하시는 분으로 다른 패턴 없나요? 네네네. 그랬었는데. 그랬었는데 갑자기 저를 제이슨의 다른 너 반응. 누나가 잘 보일 사람한테나 선물해요. 그 사람이 명품이 돼야지. 왜 명품으로 포장을 하려고 하지? 야, 이거 뭐지, 이거.